นบน้อม ด้วยจิตแต่งต้อมพร้อมมวลบุปผา ยอครูต้านไท้ ศิษย์ได้ศึกษาหลากหลายวิชา ตั้งมาตั้งแต่น้อย ทั้งครูคาถา ครูจ๋าค่าวซ้อย ตี้เปิ้นนั้นคอยบอกตั๊ก ครูเตสน์สอนธรรม ต้านได้นำจัก กาบเก๊าฝ่ายหื้อมีเจิง ครูจักสานนั้นตอกหั้นมาเขิง สอดลายยอเจิง เปิงดีสอดดั้น ครูดนตรีเหนือจ้วยเหลือเผื่อฟั่น ละสะล้อม่วนงัน สึงเพราะ ครูเปี๊ยะครูพิณได้ยินไพเราะ เสนาะโสตหื้อปูนฟัง ครูปี่ซอนั้นดั่งมีมนต์ขลัง ส่งเสริมพลังปีติเกิดกล้า ครูค่าวพากเพียรเล่าเรียนก้าวหน้า ทุ่มเทตำราค่าวจ๊อย ศิษย์มีอาจ๋ารย์สืบสานจากน้อย มาเรียงเป๋นถ้อยดูงาม มาได้มาแต่งคิดและคอยติดต๋าม จ๋นฮู้จักนามคนถามกั๋นด้วย ขอเอาจิ๊นป๋านั้นนาใส่ถ้วย เครื่องปู๋จาตวยพร่ำพร้อม กราบไหว้สารสาวันตานบน้อม แตนดวงดอกส้อมมาลา 16 วันนี้ อาทิตย์นี้แต๊หนา 10 นิ้วปู๋จาครูบาต้านเจ้า ยกครูอาจ๋ารย์ขึ้นเหนือ ใส่เกล้าครูผู้สอน ผู้เกยสอนเฮาก่อนนั้น ครูเปียบปิต๋ามารดาสูงจั๊น ยกยอไว้มั่นบ่คลาย ครูป๋ายครูเก๊า พระคุณมากหลาย ศิษย์ได้สบาย เพราะครูจ้วยตุ้ม ครูได้พร่ำสอนค่าวกลอนโอบอุ้ม จ๋นมามีภูมิเจิงจั๊น 16 มกรามารอดเถิงนั้น จะขอยึดมั่นพระคุณครู จัดเตรียมดอกไม้ใส่พานงามหรู นำมาเชิดชู ยกครูกราบไหว้ ยกครูกราบไหว้ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังอรรถธรรมกำสอน จากรายก๋านเสียงธรรมก่อนหลับต๋า ตังสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านผู้อำนวยการสถานี และท่านเจ้าอาวาสวัดฝายหิน วันนี้เมื่อค่ำยามแลง ญาติโยมสาธุชน ฝนตกเอาเรื่องเหมือนกั๋นนะ ตกเยอะแยะ ร่วมเกิ่งชั่วโมง แถวบริเวณวัดจ๊างก๊ำ ก็ชุ่มฉ่ำเนาะ สายฝนชุ่มฉ่ำ ถือว่าได้มีโอกาสชุ่มฉ่ำเย็นกั๋นทั่วหล้า ก็เป๋นดีเป๋นงาม เป๋นเหมาะเป๋นควรเนาะ ในก๋านตี้ได้น้ำฟ้าสายฝนชุ่มฉ่ำ ต๋ามตี้เฮาต้านตังหลายได้สิ่งตี้ดีตี้งามจากน้ำฟ้าสายฝน ก็เป๋นมงคลกับตั๋วกับต๋นเนาะ ได้สิ่งตี้ดีตี้งามตี้เย็นฉ่ำชุ่มฉ่ำแล้วก็ขอมอบเป๋นปฏิภรณ์กับทุกคนเนาะ ได้สิ่งใดสิ่งนึ่งก็หื้อทุกคนทุกท่านดำเนินชีวิตอย่างถูกต้องถ่องแท้ สมคุณสมค่าเนาะ ตี้เฮาได้เป๋นชาวพุทธวันพูกนี้ เป๋นวันศีล เป๋นวันพระ เป๋นวันธรรมสวนะ ในก๋านตี้จะต้องไปวัดไปวา วัดใก้บ้าน สำนักสงฆ์ใก้บ้าน ก็แล้วแต่โอกาสจังหวะเวลาเนาะ ก็จะมีก๋านดังไฟหิงหลัวพระเจ้าเนาะ ประเพณีตานหลัวหิงไฟพระเจ้าเนาะ ตานหลัวหิงไฟพระเจ้าก็เป๋นประเพณีท้องตี้ท้องถิ่น ทุกๆ ครั้งอาตมาภาพก็ทำตี้วัด ตังในวัดเนาะ ปี๋นี้ก็เลยจุดไว้ตี้หน้าวัด หื้อญาติโยมได้มีโอกาสได้หันได้ฮู้ ซึ่งก็ไม้นี่ก็ไปเอาบนดอย ท่านอาจ๋ารย์ทรงวุฒิเปิ้นถวายมาหื้อ อันนี้ก็ถือว่าเป๋นส่วนนึ่งตี้ได้นำเอาสิ่งตี้ดีตี้งามมาปรากฏหื้อญาติโยมได้ผ่อได้กอย ได้สัมผัส วันนี้เป๋นวันโกน เป๋นวันพระ วันตะเตรียมตี้จะไปวัดไปวา วันพูกนี้เมื่อค่ำยามคืนก็คงจะ อาตมาภาพก็คงจะบ่ได้จัดรายก๋าน เพราะจะเดินทางไปเป๋นพระสงฆ์พิธีเจริญพุทธมนต์ สวดมนต์ตั๋น เมื่อค่ำยามแลงตี้วัดปางเฟือง ปิงโก้ง เจียงดาวเนาะ วันพูกนี้ก็ออกเดินทางก็คงประมาณก่อนเที่ยง ฉันข้าวในรถเนาะ จะเดินทางขึ้นไปเรื่อยๆ แวะหั้นแวะนี่เนาะ ขาปิ๊กนี่เฮาก็บ่ต้องได้แวะ อาจจะไปซื้ออันนั้นอันนี้จิ๊กจ๊อกเนาะ ซึ่งก็เป๋นโอกาสดี กิ๋นข้าวน้ำจ้ำข้าวตอน เอางายแล้วก็คงจะเคลียร์หั้นเคลียร์นี่ วันพูกเป๋นวันศีลเนาะ ตี 4 ประมาณตี 4 9 นาทีก็จะจุดลัว เปิ้นฮ้องว่าลัวหิ่งไฟพระเจ้าเนาะ ตี้หน้าวัด ก็คงจะติดดี เพราะเป๋นไม้สนเกี้ย ไปเอาตี้บนดอยมาวันนั้น วันพูกนี้ 18 นาฬิกา 39 นาที เป๋นสงฆ์พิธี ก็คงจะจ๋ำวัดตี้วัดปางเฟือง พร้อมกั๋นนั้นก็จะได้เอากาแฟไปเลี้ยง โอวัลตินไปเลี้ยงเนาะ น้ำบ่าตูมหรือน้ำบ่าปีนไปเลี้ยง ตี้เปิ้นได้มาร่วมพิธี ทั้งนี้ทั้งนั้นก็คงจะเป๋นมีขนมนมเนยเนาะ ตานน้ำเป๋นเศรษฐี วันพูกนี้ก็เป๋นวันเศรษฐีโดย เศรษฐีรางวัลตี้ 1 เศรษฐีรางวัลตี้ 2 ตี้ 3 ตี้ 4 ตี้ 5 ใผใค่เป๋นเศรษฐีก็ฮอมกิ๋นฮอมตานเป๋นเจ้าภาพกาแฟตวยกั๋นเนาะ อาตมาภาพจะไปซื้อกาแฟ เพราะมันมี 100 ซองเนาะ ยังแถม 100 ซอง ใผจะเป๋นเจ้าภาพเนาะ ก็แจ้งความประสงค์ได้วันพูกนี้ จะเอาไปเลี้ยงปี้น้องบ้านปางเฟืองปู้นน่ะนะ เปิ้นจะพุทธาภิเษกพระเจ้า วันพูกนี้สวดมนต์ตั๋นเสร็จแล้ว ตี 4 ของวันตี้ 18 ก็สวดมนต์เบิกเนตร เปิดต๋าพระเจ้าเนาะ เบิกเนตร เปิดต๋าพระเจ้า เสร็จจากหั้นก็ 9 โมง 39 ก็เปิ้นฮ้องว่าสวดสืบโหราชะต๋านะ สืบโหราชะต๋า ตี้นั่นน่ะ วัดเดียวกั๋นน่ะ สามพิธีพร้อมกั๋น โดยก๋านประสานงานของท่านเลขานุการเจ้าคณะอำเภอเมืองเจียงใหม่ แล้วก็ท่านป้อหนานเจ็ดศรีเป๋นผู้ประสาน ก็จะได้ไปเป๋นสงฆ์พิธีตี้หั้น ก็จะได้เอาสิ่งละอันพันละน้อยไปถวายท่านเจ้าอาวาสเปิ้นตวยเนาะ ทั้งนี้ทั้งนั้นก็เป๋นโอกาสดีก็จะขึ้นไปวันตี้ 17 เป๋นวันศีลตวยเนาะ ทั้งนั้นทั้งนี้ก็แจ้งหื้อญาติโยมท่านทั้งหลายได้ทราบ ส่วนยานี่ก็มีเจ้าภาพมากั๋นเรื่อยๆ แต่เจ๊าต๋อนจัดรายก๋านแตนเข้าลานข้าวหนานหลวงก็ได้ 2,700 บ่าเดี่ยวนี้ก็เหลือสัก 1,000 กว่าบาทเนาะ 1,700 1,800 นะ ใผจะเป๋นเจ้าภาพ ใผจะปิดยอดก็ได้เนาะ ยาพาราเซตามอล ยังแถมประมาณ 1,700 1,800 ก็จะครบ 10,000 เพื่อจะเอาไปซื้อยาเนาะ ไปซื้อยากระปุกละอัน 50 บาท แม่จันจอมใจเนาะ เปิ้นก็ร่วมทำบุญมาตวยห้ากระปุก แต่จะได้สำรองออกหื้อเปิ้นไปก่อนเนาะ มีโอกาสก็เอามาถวายกั๋นทีหลังก็ได้เนาะ มีหลายคนหลายท่านเนาะ ตี้เปิ้นร่วมทำบุญกั๋นมา แต่เจ๊าก็โทรกั๋นเข้ามา ซึ่งก็หลายสถานีหลายสายตวยกั๋นเนาะ เต้าตี้มีก็โยมนากาแฟ 100 บาทสองกระปุก แม่แก้วรูน อันนี้ก็ 300 บาท แม่จำอำภา แม่จำลาอำภาตวยเนาะ ร่วมกั๋นตึงแม่แก้วรูน หีบทองนะ แม่แดงจำปา 100 บาท แม่มยุรี เกตอินทร์เนาะ 200 บาท โยมพัชรินทร์กับครอบครัวสุคันโท ร้อยตรีประพันธ์นี่เนาะ กับครอบครัวสุคันโท โยมพัชรินทร์สุคันโทร่วมทำบุญ ยา 200 หลัว 129 บาทเนี่ย อันนี้ก็ได้ฮับไว้เรียบร้อย แม่สายพิณเนาะ บ้านนั้นท้องฝาย ก็ร่วมทำบุญมาแถม ซึ่งแต่ละคนแต่ละท่านก็ฮ้อมกั๋นมา ประกาศจื้อเป๋นระยะระยะเนาะ อันนี้ก็ขออนุโมทนา ทุกสิ่งทุกอย่างก็ถือว่าทำบุญหยาดน้ำกิ๋นตานหลวงหลาย จักได้สบายเกิดสุขภายหน้า ข้าวตอกบานกิ๋นตานเถิง ดอกไม้บานกิ๋นตานม่วน สิ่งต่างๆ เหล่านี้ก็ถือว่าเป๋นส่วนนึ่งตี้เฮาได้ร่วมกั๋นมาตั้งแต่แรก งานตี้เฮามีก็ร่วมกั๋นประชาสัมพันธ์ ส่วนวัดของท่านอาจ๋ารย์เก๊าลานกับหนานหลวงนั้น อาตมาภาพเองก็จะได้ร่วมทำบุญกับเปิ้น เดือนเมษาปู้นเนาะ เปิ้นขอร่วมทำบุญในก๋านมาสร้างศาลาใหม่ อาตมาภาพก็จะเริ่มต้นหื้อ 1,000 บาทเนาะ เดือนเมษาปู้นนะ คงจะหลังปี๋ใหม่ปู้นนะ หลังปี๋ใหม่เมืองปู้นนะ ต๋อนนั้นก็คงจะมีกิจกรรมอันนั้นอันนี้หน้อย วันตี้ 13 เมษา อาตมาภาพก็จะตอดผ้าป่า ก็มี จะเอาปัจจัยจากโยมป้อณรงค์ แม่อำพร ประมวล โกมาศเนี่ยเนาะ เปิ้นร่วมทำบุญเป๋นเจ้าภาพใบละก๋านึ่งตั๋ว ตั้งต้นไว้ 5,000 บาทเนาะ เพราะว่าเฮาจะต้องก๋านปัจจัยประมาณร่วม 300,000 กว่าบาทเนาะ จะต่อเติมกุฏิหื้อมันแล้ว อันนี้ก็ยืดหยุ่นกั๋นไป จะได้ประชาสัมพันธ์ไปเรื่อยๆ ก๋องเพชร 100 ก๋องทอง 200 ก๋องเงินเนาะ ก๋องเพชร แล้วก็ก๋องทอง ก๋องเงิน 100 เนาะ ก๋องทอง 200 ก๋องเพชร 300 นะ หนึ่ง สอง สาม นะ ก๋องเพชร ก๋องเงิน 100 ก๋องทอง 200 ก๋องเพชร 300 เดือนเมษา วันตี้ 13 เมษานะ อันนี้จะตอดผ้าป่า เอาเล็กๆ น้อยๆ เต้าตี้ทำกั๋นได้ 2,564 ก๋องนี่แหละ ในจ๋ำนวนก๋องเงิน ก๋องทอง ก๋องเพชร เพราะฉะนั้นก็มีโอกาสก็ร่วมกั๋นไปเนาะ ญาติโยม ตังนี้ตังนั้น ก๋านตางกิ๋นตานหยาดน้ำ มากปวงหลวงหลาย จักได้สบาย เกิดทุกข์ไปหน้า ข้าวตอกบานกิ๋นตานเถิง ดอกไม้บานกิ๋นตานม่วน อันนี้เป๋นวจนะประพันธ์ของบัณฑิตชนคนผู้รู้ ต้านก้อนไก๊เอามาอู้มาเอิ้นมาเจริญพร หื้อซึ่งกั๋นและกั๋นเข้าใจ๋ในสิ่งต่างๆ เหล่านี้ วันนี้เป๋นวันโกนเนาะ วันพูกญาติโยมก็คงจะไปวัด อาจจะไปวัดใก้บ้านใก้จองของเฮานั่นแหละ หรืออาจจะได้ไปก็บ่ได้ไปก็ดีแล้วแต่ เพราะฉะนั้นถือว่ามีโอกาส 7 วันได้ไปวัดไปวา เปิ้นบอกว่าบุญแล้วตี้ได้เกิดมาเป๋นคนเนาะ อวัยวะครบ ต๋า หู จมูก ครบนะ บ่แหว่งบ่วิ่นเนาะ แล้วก็บุญแล้วตี้ได้รักษาอายุของต๋นยั่งยืนมาเถิงวันนี้ และก็บุญแล้วตี้ได้พบพระพุทธศาสนา และก็เป๋นพระพุทธศาสนาขององค์สมเด็จพระสัมมาสัมพุทธเจ้า บุญแล้วตี้ได้สดับฮับฟังน้ำธรรมกำสอน ธรรมบรรยาย หรือธรรมเตสนา ธรรมค่าว ธรรมเรื่อง อันนี้ธรรมเตสนา ว่าฮู้ตั๋วออก บอกตั๋วได้ ใจ๊ตั๋วเป๋น บุญแล้วตี้ได้เกิดมาเป๋นไพร่ฟ้า ในพระบรมโพธิสมภารของในหลวงทุกๆ รัชกาล มาเถิงพระวชิรเกล้าเจ้าอยู่หัว ค่ำคืนวันนี้ก็จะได้อู้เอิ้นเจริญพรเรื่องของพระไตรรัตน์ คือพระรัตนตรัย อันได้แก่พระพุทธเจ้ามีคุณ 56 ธรรมเจ้ามีคุณ 38 สังฆเจ้ามีคุณ 14 จัดได้ว่าเป๋นรัตนมณีอันมีก้ายิ่งกว่ารัตนะใดๆ ในโลก มีตึงคุณก้ามากล้นตี้จะพรรณนาหื้อจบหื้อเสี้ยงในเวลาอันจ๋ำกัดนี้ มีความขลังศักดิ์สิทธิ์ มีอานุภาพคืออำนาจและความยิ่งใหญ่มหาศาล อานุภาพของพระไตรรัตน์หรือพระรัตนตรัยนั้น หากจะแยกประเภทได้ในส่วนย่อมได้ชัดเจนก็คือ พระพุทธจื้อว่าพุทธรัตนะ เพราะขจัดภัยพิบัติ อุปัทวะกังวลอันตรายแก่สรรพสัตว์น้อยใหญ่ โดยแนะนำสั่งสอนหื้อตั้งอยู่ในสิ่งตี้เป๋นประโยชน์ หื้อทำสิ่งตี้เป๋นคุณงามความดี และป้องกั๋นบ่หื้อตกอยู่ในสิ่งตี้บ่เป๋นประโยชน์ พระธรรมก็คือธรรมรัตนะ เพราะผู้นำปฏิบัติต๋ามหื้อป๊นจากตุ๊กข์กันดารในภพน้อยภพใหญ่ ซึ่งก็ประสบกับความแช่มชื่นใจ๋ อันเกิดจากก๋านปฏิบัติต๋ามปฏิบัติตวย พระสงฆ์ก็คือสังฆรัตนะ เพราะทำผู้อุปถัมภ์บำรุงหื้อประสบผลอันไพบูลย์ ได้อานิสงส์สมปรารถนา กล่าวโดยสรุปก็คือรัตนตรัย คือไตรรัตนะ มีอานุภาพในก๋านก๋ำจัดตุ๊กข์ ก๋ำจัดภัย ก๋ำจัดโรค แก่สรรพสัตว์ นำหื้อเกิดสวัสดิมงคล ทำหื้อเกิดสันติสุข และทำหื้อมีโจคมีชัยมาได้ เรื่องอานุภาพของพระไตรรัตน์หรือพระรัตนตรัยนี้ ดูเหมือนจะเป๋นเรื่องเหลือเจื้อ บ่น่าจะเป๋นไปได้ หรือดูจะเหลือเกินเลยไปนัก จะเป๋นอย่างใดนั้น อะหยังทำนองนี้ แต่เรื่องนี้บ่ใจ้อยู่ตี้เจื้อจึงมี ถ้าบ่เจื้อก็บ่มี บ่ใจ้เป๋นเช่นนั้น แต่เป๋นเรื่องตี้มีเป๋นปกติอยู่แล้ว อยู่ตี้ผู้ใดจะได้รับผลอานิสงส์อานุภาพเท่านั้นเท่านี้เนาะ อย่างคนเฮาหันบางคนเนี่ย โอ้ อยู่กั๋นมา บ่มีสง่าราศี เปิ้นไหว้พระสวดมนต์ก็บ่ไหว้ บ่สวด บ่โย บ่สวดโยโกฮ้องเนาะ ไหว้พระเหมือนไปโฮงเฮียนก็บ่จ้าง อ้าว ไหว้พระพร้อมกั๋นเน่อ เฮานำอะระหังสัมมา แทนตี้จะต่อเฮาไปอะ เออ เฮาดักก็ดัก อ้าว ไหว้พระเรียบร้อย ไหว้พระห้าครั้งเน่อ เออ เยียะใดมันเป๋นไหว้พระห้าครั้งก็ยังบ่เข้าใจ๋เนาะ พระพุทธเจ้า พระธรรม พระสงฆ์ ป้อแม่ อาตมาภาพก็ได้ฮับ เปิ้นฮ้องว่าพระเจ้าห้าพระองค์ ได้ก๋านอบรมสั่งสอนจากครูบาอาจ๋ารย์มาเหมือนกั๋นนะ เพราะฉะนั้น อะระหังสัมมา สวากขาโต สุปฏิปันโน พระเจ้าองค์ตี้สี่ก็มาตาปิตโร วันทามินะ ข้าพเจ้าไหว้คุณป้อคุณแม่ ไหว้ป้อไหว้แม่นะ อันพระเจ้าองค์ตี้ห้าก็ คุณูปการโร วันทามินะ คือไหว้คุณครูบาอาจ๋ารย์เนาะ ครูเก๊าครูป๋าย ครูต๋าย ครูยัง อาจาริยะ อาจาริยัง อันนี้เป๋นต้น ตี้เฮาต้านตังหลายได้กระทำบำเพ็ญหื้อเป๋นไปอยู่แล้ว ก็จะทำหื้อเฮาต้านตังหลายเข้าใจ๋ในอรรถในธรรม ในสิ่งความเป๋นจริงต่างๆ เหล่าเนี้ย หื้อเข้าใจ๋ในเรื่องต่างๆ ในพุทธรัตนะ ธรรมรัตนะ สังฆรัตนะเนี่ย จึงนำมาชี้แจงแสดงหื้อบรรดาญาติโยมได้เข้าใจ๋ในสิ่งต่างๆ เหล่านี้เป๋นระยะระยะ เพราะฉะนั้นถือว่าทุกคนทุกท่าน โมทนากับโยมแม่ครูธัญญา ทองอิ่มเนาะ ร่วมทำบุญยาเนาะ ยากับวัดยังกำ สี่กระปุก 200 เนาะ วันนี้วันครู วันนี้แม่ครูร่วมทำบุญยาพาราเซตามอล 200 บาทเจ้า สาธุ สาธุ อนุโมทนาเนาะ วันนี้ก็ถือว่าเฮาต้านตังหลายได้อู้มาเถิงอานุภาพแห่งพระไตรรัตน์หรือพระรัตนตรัย จะมีผลปรากฏโวยจ๊าก็อยู่ตี้เฮาตังนั้น มีความเจื้อหนักแน่นคลอนแคลนอย่างใดก็อยู่ตี้ตั๋วเฮา เปิ้นจึงบอกว่า พุทธคุณช่วยท่านได้ ถ้าท่านมีความจริงใจและทำแบบเสมอต้นเสมอปลายนะ ผู้มีศรัทธาตั้งมั่นหรือมั่นคงอยู่ในพระไตรรัตน์ มีใจ๋แน่วแน่ แนบสนิทอยู่กับพระไตรรัตน์ และผู้ที่เคยได้รับผลสัมฤทธิ์จากพระไตรรัตน์ด้วยตนเอง ย่อมเชื่ออานุภาพของพระไตรรัตน์ โดยบ่ลังเลและบ่เปลี่ยนแปล แม้จะมีผู้มากล่าวมาแสดงว่า โอ้ พระพุทธ พระธรรม พระสงฆ์เนี่ยมันจะมีอานุภาพ บ่มีแต๊ มีอย่างอั้นอย่างอี้นะ อันคนเจื้อเปิ้นก็ตึงเจื้อ อันคนตี้มันบ่เจื้อมันก็ตึงบ่เจื้อ ญาติโยม นับถือหั้นหั้นนี่หั้น งมงายหรอก ห้อยพระเต๋มคอมันก็ตึงบ่ตะ มันตึงบ่รอดสักลาย แม่น มันก็คือบ่รอด บ่รอดอะหยังอะ เพราะฉะนั้น ถ้ามีศรัทธา มีความเจื้ออันหนักแน่น อย่างอาตมาภาพเนี่ย ไหว้พระสวดมนต์วัน ถ้าบ่ได้ไปไหนก็วันสามเวลาเนาะ เจ๊ามืดตี 4 ตี 4 ป๋ายเนาะ เมื่อค่ำเมื่อคืนจะหลับจะนอนก็ 2 3 ทุ่ม 2 3 ทุ่มป๋าย เตื้อสะดุ้งตื่นขึ้นมาก็สวดมนต์เนี่ย ก็อยู่ตี้เฮานั่น เฮาเสมอต้นเสมอป๋าย ยื่นยงองค์การ วานอินทร์ วานพรหม เต๊าตังสี่ แม่ธรณีเนี่ย ถือว่ามีอยู่ในหั้นตังนั้นน่ะ พุทธานุภาเวนะ ธัมมานุภาเวนะ สังฆานุภาเวนะ ตังนั้นน่ะ คนตี้ได้รับผลจากอานุภาพพระรัตนตรัยนั้นน่ะ ย่อมได้รับโดยตรงก็มี โดยอ้อมก็มี ตนฮู้ก็มี บ่ฮู้ก็มี ต่อเมื่อไตร่ตรองรอบคอบด้วยโยนิโสมนสิการ หรือด้วยปัญญาอันชอบแล้ว ย่อมรู้ได้อย่างชัดเจน คนตี้ทำบุญกุศลสั่งสมไว้เป๋นอเนกประการตั้งแต่อดีตชาติจนถึงปัจจุบันชาตินี้ ย่อมมีโอกาสได้รับผลจากบุญมากกว่าผู้อื่น ซึ่งสั่งสมบุญไว้เฉพาะในชาตินี้ ซึ่งเป๋นเรื่องตี้ยอมกั๋นในหมู่ผู้ปฏิบัติธรรมว่า ปุพเพกตปุญญตา คือความเป๋นผู้ตี้มีบุญเคยทำไว้ในอดีต นั้นย่อมเป๋นมงคลสูงสุดของชีวิต ดังนั้นจึงได้รับผลแห่งบุญนั้นโดยประการต่างๆ ทั้งนี้เพราะมีฐานตี้ทำหื้อสั่งสมบุญไว้ก็ คือความมีศรัทธาตั้งมั่น และก็มั่นคงอยู่ในพระไตรรัตน์ อานุภาพของพระไตรรัตน์จึงแผ่ปกคลุม หื้อทำในสิ่งตี้เป๋นบุญโดยสะดวก ป้องกั๋นบ่หื้อเกิดตุ๊กข์เกิดภัยอะหยัง โดยพระไตรรัตน์มีอานุภาพกว้างขวางและยิ่งใหญ่แบบนี้ ท่านจึงแนะนำหื้อมั่นอยู่ในพระไตรรัตน์บ่เปลี่ยนแปล ยามใดตี้มีตุ๊กข์บ่สบายใจ๋ สาธุชนท่านผู้ฟังตังหลาย ได้รับความลำบาก มีความคับขันในเรื่องใด ก็หื้อตั้งสติ หื้อมั่น หื้อแน่วแน่ หื้อมั่นคง บ่กวัดแกว่ง บ่แกว่งไกว ทำหื้อใจ๋มั่นคง หลับต๋าน้อมระลึกเถิงพระไตรรัตน์ ภาวนาในใจ๋เถิงพระพุทธคุณว่า อิติปิโสภะคะวา ไปจ๋นจบ ต่อด้วยบทพุทธธรรมคุณว่า สวากขาโต ไปจ๋นจบ ต่อด้วยบทสังฆคุณว่า สุปฏิปันโน ไปจ๋นจบ แล้วทำสมาธิสักครู่นึ่ง ทำได้แบบนี้ตลอดเวลาก็จะสามารถมีสติ มีปัญญาผ่อหันตางแก้ไขความตุ๊กข์ได้ชัดเจน หรือความตุ๊กข์จะค่อยคลี่คลายไปเรื่อยๆ หื้อหมดหื้อเสี้ยงไปโดยพลันก็ได้ ยามใดมีภัยเกิดความสะดุ้ง ความกลัว หรือหวาดเสียวขนลุกขนพอง เช่นเดินทางคนเดียวอยู่ในตี้มืดเนาะ หรือต้องเผชิญภัยเฉพาะหน้า ก็น้อมระลึกเถิงพระไตรรัตน์ ภาวนาในใจ๋เถิงพระพุทธคุณ พระธรรมคุณ พระสังฆคุณอย่างตี้กล่าวข้างต้น หรือหากเผชิญภัยเฉพาะหน้ารีบด่วน บ่อาจภาวนาได้เมินขนาดนั้นก็สามารถระลึกอย่างกระทัดรัด อย่างเช่นคาถาตี้หมายเถิงคุณพระไตรรัตน์ว่า อิสวาสุ อิสวาสุ นะ เป๋นต้น อิก็คืออิติปิโส สวาก็คือสวากขาโต สุก็สุปฏิปันโน ซึ่งพระโบราณอาจ๋ารย์ท่านใจ๊เสกของหื้อศักดิ์สิทธิ์ก็ได้ ขอหื้อใจ๋มั่นคงแน่วแน่เต้าอั้น ยามใดมีโรคตี้บ่ใจ้โรคเกิดแต่กรรม บ่ว่าจะเป๋นโรคตางก๋าย โรคตางใจ๋ หรือโรคตี้เกิดจากความอยาก ความหิวโหย ก็สามารถบำบัดได้ง่าย อานุภาพพระไตรรัตน์ โดยสวดมนต์ภาวนาเถิงคุณพระไตรรัตน์ทั้งสามบทข้างต้นนั้นหื้อแน่วแน่เป๋นประจ๋ำ จักทำหื้อโรคนั้นค่อยๆ อันตรธานไปเรื่อยๆ จ๋นอยู่เป๋นปกติสุขอย่างธรรมดาได้ อานุภาพเช่นนี้ค่อนข้างเหลือเจื้อ แต่ผู้ตี้ทำได้จริง ปฏิบัติได้จริง และได้รับผลจริงมาแล้ว ย่อมทราบได้ชัดว่ามีจริงเป๋นจริงได้ ในสมัยพุทธกาล ผู้ตี้ได้รับผลจากอานุภาพพระไตรรัตน์นั้นมีบ่น้อย ท่านผู้นึ่งเป๋นเถิงพระเจ้าแผ่นดิน แต่มีศรัทธาบำรุงสั่งสมมาแต่อดีต พอได้ยินกำว่าพระพุทธพระธรรมพระสงฆ์นั้นก็จื้นใจ๋นัก พระราชทานรางวัลหื้อแก่ผู้กล่าวเถิงพระรัตนตรัยจ๋ำนวนมหาศาล ยอมสละบัลลังก์เสด็จไปเฝ้าพระพุทธเจ้า พร้อมกับเหล่าอำมาตย์บริวารเพื่อขอบวช กลางตางต้องผ่านแม่น้ำ บ่มีเรือข้าม ได้อธิษฐานจิตรำลึกเถิงคุณพระรัตนตรัย หรือคุณพระไตรรัตน์ ทำหื้อเกิดอัศจรรย์เดินข้ามแม่น้ำได้เหมือนเดินบนแผ่นดิน ด้วยอานุภาพแห่งพระไตรรัตน์ แม้พระมเหสีของพระเจ้าแผ่นดินพระองค์นั้นก็ทรงมีศรัทธา เมื่อทราบข่าวว่าพระราชสวามีเสด็จไปบวชแล้วทรงมอบราชสมบัติหื้อพระนางครอบครอง พระนางก็บ่ปรารถนาจะครองแผ่นดิน แต่ปรารถนาจะบวชเหมือนกั๋น จึงได้เสด็จออกบวชต๋ามพระเจ้าแผ่นดิน ต่อมาตึงหมดก็ได้เป๋นพระอริยบุคคลสูงสุดในพุทธศาสนา เรื่องอานุภาพของพระรัตนตรัยหรือพระไตรรัตน์เป๋นเรื่องอันอาจจะเหลือเจื้อ ท่านจึงบันทึกเป๋นหลักเป๋นฐานไว้ในคัมภีร์ทางพระพุทธศาสนา เมืองตี้ว่าเมืองกุกะกุตวดีนคร มีพระเจ้าแผ่นดินพระนามว่ามหากัปปินะ พระมเหสีพระนามว่าอโนชา ทั้งพระเจ้าแผ่นดินและพระมเหสี ทรงมีบุญญาภินิหาร ตี้ได้บำเพ็ญมาดีแล้วในอดีตชาติ จึงทรงเป๋นพระราชาผู้ตั้งอยู่ในธรรม ประวัติของพระองค์ทั้งสองพระองค์นั้น มีอนุปุพพิกถาว่า กาละล่วงไปแล้ว หมู่บ้านช่างหูก อยู่บ่ไก๋เมืองปาราณสี ครั้งนึ่งพระปัจเจกพุทธเจ้าจ๋ำนวน 1,000 องค์ อยู่ตี้ป่าหิมพานต์ ปรารถนาสงเคราะห์จาวบ้าน จึงปากั๋นเดินทางมาตี้เมืองปาราณสี เมื่อมาเถิงชานเมืองได้ส่งพระปัจเจกพุทธเจ้าสององค์ ไปขอหัตถกรรม คือขอก๋ำลังคนมาจ้วยทำตี้พักต่อพระเจ้าปาราณสี ก็ในต๋อนนั้นเป๋นฤดูแรกนาขวัญพอดี พระเจ้าปาราณสีได้ทรงสดับว่าพระปัจเจกพุทธเจ้ามาขอหัตถกรรม จึงตรัสว่า วันนี้ยังมีโอกาส วันพูกนี้ก็ต้องไปประกอบพิธีแรกนาขวัญ ในวันตี้สามจึงจักส่งคนไปทำหื้อ ตรัสแล้วก็เสด็จเข้าตี้ประทับ บ่ได้นิมนต์พระปัจเจกพุทธเจ้าไว้เลย พระปัจเจกพุทธเจ้าจึงได้ออกจากราชสำนักมาโดยบ่ได้อะหยัง ขณะนั้นภรรยาของนายช่างหูกเข้าไปในเมืองปาราณสี หันพระปัจเจกพุทธเจ้าทั้งสองนั้นจึงเข้าไปถาม ครั้นทราบความต้องการแล้วจึงนิมนต์พระปัจเจกพุทธเจ้าทั้ง 1,000 องค์ไปฉันตี้หมู่บ้านของต๋น เมื่อปิ๊กไปหมู่บ้าน นางได้ป่าวประกาศหื้อคนในหมู่บ้านจัดเตรียมอาหารตึงข้าวต้มข้าวสวยเลี้ยงพระปัจเจกพุทธเจ้า ได้สร้างปารำใหญ่ขึ้นตี้ก๋างหมู่บ้าน ปูราชอาสนะ ในวันรุ่งขึ้น เมื่อพระปัจเจกพุทธเจ้า 1,000 องค์มา แล้วก็นิมนต์หื้อขบฉันตี้ปารำ จ้วยกั๋นอังคาสราธนาจัดอาหารอย่างพร้อมเพรียง เมื่อพระฉันเสร็จแล้วก็นิมนต์หื้อจ๋ำพรรษาอยู่ในหมู่บ้าน เมื่อทุกองค์รับอาราธนาแล้ว จึงได้ป่าวประกาศหื้อผู้ป้อจายแต่ละคนจากบ้านแต่ละหลังนำมีดนำพร้า เข้าไปตัดไม้ในป่ามาทำตี้พักจ๋ำพรรษาของพระปัจเจกพุทธเจ้า ป้อจายทุกคนรับอาสาไปป่าขนไม้และใบไม้มาทำเป๋นศาลาหลังน้อยมุงด้วยใบไม้ 1,000 หลัง นิมนต์พระปัจเจกพุทธเจ้าพักองค์ละหนึ่งองค์ หลังละหนึ่งองค์ แล้วจ้วยกั๋นบำรุงพระปัจเจกพุทธเจ้าองค์ตี้อาศัยอยู่ในศาลาของต๋นของต๋น เมื่อออกพรรษาแล้วครบ 3 เดือน นางก็ประกาศหื้อทุกครัวเรือนจัดผ้ามาทำจีวรถวายพระครัวละองค์ เมื่อออกพรรษาแล้วพระปัจเจกพุทธเจ้าก็กลับไปยังป่าหิมพานต์ คนเหล่านั้นหลังจากทำบุญแล้วก็เป๋นอยู่สุขสบายต๋ามปกติ หลังจากเสี้ยงจีวิตแล้วตึงหมดก็ไปเกิดในสรวงสวรรค์ชั้นดาวดึงส์ ครั้นหมดบุญแล้วก็จุติมาเกิดในตระกูลกุดุมพีผู้มั่งคั่ง ด้วยทรัพย์สินศฤงคารตึงหมดตึงมวล โดยหัวหน้าช่างหูกได้เป๋นลูกหรือบุตรของกุดุมพีผู้เป๋นใหญ่ตระกูล ภรรยาช่างหูกได้เกิดเป๋นบุตรีของกุดุมพีผู้ใหญ่แหมตระกูลนึ่ง บริวารพวกพ้องก็เกิดในตระกูลอื่นๆ เมื่อเจริญวัยใหญ่มาต่างก็ได้แต่งก๋านแต่งงานกั๋นและกั๋นไป ยุคนั้นเป๋นยุคของสมเด็จพระสัมมาสัมพุทธเจ้าพระนามว่ากัสสปะหรือกัสสโป วันนึ่ง หมู่กุดุมพีเหล่านั้นทราบว่าในวิหารจะมีก๋านแสดงธรรมโดยพระสัมมาสัมพุทธเจ้า จึงได้ปาภรรยาไปวิหารกั๋น พร้อมกับประชาชนอื่นๆ เพื่อเข้าไปเถิงก๋างบริเวณวิหาร ฝนได้ตั้งเค้าขึ้นแล้วก็ตกลงมา ฝูงชนตี้มาต่างก็หลบเข้าไปอาศัยอยู่ในกุฏิของพระเป๋นญาติของต๋น หรือตี้ต๋นอุปถัมภ์บำรุงอยู่ ฝ่ายกุดุมพีบ่ฮู้จักใผ บ่คุ้นเคยกับพระองค์ไหน จึงบ่อาจไปหลบตี้ไหนได้ ต้องยืนตากฝนกั๋นอยู่ก๋างบริเวณนั้นเอง เมื่อพบกับสภาพเช่นนี้ หัวหน้ากุดุมพีจึงกล่าวกับหมู่คนของต๋นว่า หมู่เฮาต้องมาประสบภาวะเช่นตี้น่าเกลียดอย่างนี้ ช่างน่าอายนัก ธรรมดากุลบุตรตังหลาย เถิงความละอายด้วยอาก๋านอย่างนี้ก็สมควรแล้ว หมู่เฮาเถิงภาวะอย่างนี้เพราะบ่มีสถานตี้ตี้คุ้นเคย เฮาควรสละทรัพย์กั๋นแล้วสร้างบริเวณนี้หื้อกั๋นแดดกั๋นฝนได้ จากนั้นก็ลงขันกั๋นคนละ 1,000 กหาปณะ แล้วลงมือสร้างวิหารใหญ่ มีเรือนยอด 1,000 หลังแวดล้อม 1,000 หลังแวดล้อม เพื่อเป๋นตี้ประทับของพระเจ้า พระพุทธเจ้าและพระสาวก เมื่อสร้างได้ส่วนนึ่ง เงินหมดจึงจ้วยกั๋นบริจาคแถมคนครอบครัวละ 500 กหาปณะ จึงสร้างเสร็จ หลังจากเสร็จแล้วก็จัดงานสมโภชวิหาร ถวายมหาตานแด่พระสงฆ์ มีพระพุทธเจ้าเป๋นต้นเป๋นประธาน พุทธปมุขโขเนาะ เป๋นประมุข เป๋นเวลา 7 วัน 7 คืน ก๋านสมโภชหรือก๋านฉลองวิหารหรือเสนาสนะตี้สร้างเสร็จใหม่ๆ จึงเป๋นธรรมเนียมตี้ถือปฏิบัติมา บ้านเฮาก็ปอยหลวงนะ ปอยหลวง อุโบสถ วิหาร ศาลาก๋านเปรียญ แท็งก์น้ำ ศาลา เจดีย์เนาะ โรงครัว ห้องน้ำ ห้องส้วมธาตุเนี่ยก็แล้วแต่ ภรรยาของกุดุมพีผู้เป๋นหัวหน้า เป๋นผู้มีปัญญากึ๊ดว่าจักทำก๋านปู๋จาพระศาสดาหื้อยิ่งใหญ่ บ่เหมือนคนอื่น จึงนำผ้า นำผอบดอกอโนชาหรือดอกอังกาบ กับผ้าสาดกสีดอกอังกาบราคา 1,000 กหาปณะ ไปวางไว้ตี้บาททูลของพระพุทธเจ้าก่อนตี้จะทรงอนุโมทนา ตั้งความปรารถนาว่า เมื่อเกิดในภพใดๆ ขอหื้อมีผิวพรรณเหมือนดอกอังกาบนี้ และขอหื้อมีจื้อว่าอโนชานั่นแล พุทธเจ้ากัสสปะก็ทรงทำอนุโมทนา อนุโมทนาว่าจุ่งสำเร็จอย่างนั้นเต๊อะ คนเหล่านั้นตึงหมด เมื่อเสี้ยงอายุขัยไปเกิดในเทวโลก ในพระพุทธบาทกาลนั้นได้จุติมาเกิดในเมืองกุกัฏฐวดี กุดุมพีหัวหน้าเกิดเป๋นพระราชกุมาร เมื่อเจริญวัยใหญ่แล้ว ได้เป๋นพระราชาพระนามว่าพระเจ้ามหากัปปินะ คนตี้เหลือเกิดในตระกูลอำมาตย์ ภรรยาของกุดุมพีเป๋นพระราชธิดาในสากลนคร สาครนคร มัทรัฐ ทรงมีพระฉวีวรรณคล้ายสีดอกอังกาบ จึงมีพระนามว่าอโนชา แม่ญิงตี้เหลือนั้นเกิดในตระกูลอำมาตย์ เมื่อเจริญวัยใหญ่ขึ้นตึงหมดได้แต่งก๋านแต่งงานกั๋น ด้วยอำนาจบุญกุศลตี้ร่วมกั๋นทำกั๋นมา และอยู่ร่วมกั๋นในเมืองกุกะกุฏวดีนคร เป๋นสหายบริวารของพระเจ้ามหากัปปินะกับพระนางอโนชา วันนึ่งพระเจ้ามหากัปปินะทรงม้าจื้อสุภัททะ มีอำมาตย์ 1,000 ต๋นเป๋นบริวารแวดล้อม เสด็จไปพระราชอุทยาน ทรงหันพวกพ่อก๊า 500 คน ท่าทางอิดโรยเหนื่อยอ่อน แสดงว่าเดินทางมาไก๋ ทรงกึ๊ดว่าหมู่เขามาจากเมืองไก๋ คงมีข่าวอะหยังตี้สำคัญมาบอกหื้อฮู้พ่อง จึงรับสั่งหื้อเข้าเฝ้าแล้วตรัสถามว่ามาจากเมืองไหน เมื่อหมู่เขาตอบว่ามาจากเมืองสาวัตถี จึงตรัสถามว่าตี้เมืองสาวัตถีมีข่าวอะหยังเกิดขึ้นก่อ ข่าวตี้ดีๆ พ่อก๊าตังหลายทูลว่า โอ้ มีข่าวหยังจังอื่น แต่มีแต่เรื่องสมเด็จพระสัมมาสัมพุทธเจ้าทรงอุบัติขึ้นแล้ว เต้าอั้น พอได้ทรงสดับว่าพระพุทธเจ้าเท่านั้น พระสรีระของพระราชามีปีติซาบซ่านสัมผัสได้ ทรงนิ่งงันบ่อาจจะกำหนดอะหยังได้ชั่วครู่ เมื่อได้สติแล้วตรัสถามใหม่ว่า ท่านอู้อะหยังก่อตะกี้ เมื่อพ่อก๊าทูลถามว่าพระพุทธเจ้าทรงอุบัติแล้ว ถึงอย่างนั้นก็ทรงย้ำแถมเป๋นครั้งตี้สอง ตี้สาม ตี้สี่ เมื่อพ่อก๊าทูลอย่างเดิมก็ตรัสว่า โอ้ เป๋นข่าวตี้สำคัญมาก แล้วตรัสพระราชทานรางวัลเป๋นเงิน 100,000 กหาปณะ ตี้นำข่าวดีมาบอกแก่ตั๋วพระองค์เอง จากนั้นก็ตรัสถามพ่อก๊าว่ามีข่าวอื่นแถมก่อ พ่อก๊าก็ทูลว่าธรรมะก็อุบัติขึ้นแล้ว ก็ทรงมีพระอาการเช่นเดิม ในครั้งตี้สี่พระราชทานทรัพย์แถม 100,000 กหาปณะ แม้ในการตี้ทรงรับข่าวว่าพระสงฆ์อุบัติขึ้นแล้ว ก็พระราชทานทรัพย์แถม 100,000 เอาไปเอามาพ่อก๊าได้ฮับพระราชทานทรัพย์ สามเตื้อก็ 300,000 เนาะ 300,000 กหาปณะ เป๋นอันว่าพ่อก๊าได้รับพระราชทานรางวัลตี้ 300,000 กหาปณะ โดยเหตุเพียงทูลหื้อพระราชาทรงทราบว่า พระพุทธ พระธรรม พระสงฆ์ เกิดขึ้นแล้วเต้าอั้น ลำดับนั้นพระเจ้ามหากัปปินะทรงรับสั่งกับอำมาตย์ตี้ติดต๋ามพระองค์มาว่าจักทรงผนวชอุทิศพระบรมศาสดา แม้อำมาตย์เหล่านั้น ผู้ตี้มีอุปนิสัยในบุญสัมปทาอยู่แล้ว ก็ทูลต๋ามเสด็จออกบวชด้วย ท้าวเธอจึงรับสั่งหื้อเจ้าพนักงานอารักษ์จารึกข้อความลงในแผ่นทอง แล้วเสร็จแล้วพระราชทานหื้อแก่พ่อก๊า พร้อมรับสั่งหื้อหมู่เขาเข้าเฝ้าพระนางอโนชา พระนางจักพระราชทานเงินหื้อ 300,000 กหาปณะ และขอหื้อทูลพระนางโดยว่า พระเจ้าอยู่หัวพระราชทานทรัพย์สมบัติหื้อ ขอพระทรงเสวยราชสมบัตินั้นต๋ามสบายเต๊อะ หมู่อำมาตย์ก็ส่งข่าวไปเถิงภรรยาของตนในลักษณะเดียวกั๋นกับพระเจ้าอยู่หัว ฝ่ายพระนางอโนชาเมื่อทรงทราบพระราชากระแสต๋ามตี้พ่อก๊าทูล แล้วตรัสถามว่าได้ทำความดีอะหยัง จึงได้รับพระราชทานรางวัลมาก หมู่พ่อก๊าก็ทูลว่า กราบทูลเรื่องพระพุทธเจ้าเสด็จอุบัติแล้ว พระธรรมอุบัติขึ้นแล้ว พระสังฆเจ้าอุบัติขึ้นแล้ว แม้พระนางอโนชาก็ทรงเกิดปีติซาบซ่าน ล้นพ้นมากจักคณนา ได้ทรงสดับดังนั้น ได้พระราชทานรางวัลแก่พ่อก๊าเหล่านั้นแถม 300,000 กหาปณะ และพระนางบ่ทรงยอมรับราชสมบัติ ได้เสด็จออกจากเมืองไปพร้อมด้วยภรรยาของอำมาตย์มุขมนตรีทั้งหมด เพื่อบวชต๋ามเสด็จ ในวันนั้นสมเด็จพระสัมมาสัมพุทธเจ้าทรงตรวจดูสัตวโลกในเวลาใก้แจ้งของวันนั้น ได้ทอดพระเนตรหันพระเจ้ามหากัปปินะจักเสด็จออกบวชพร้อมด้วยอำมาตย์นับปันองค์มาขอบวช ทรงทำก๋านสงเคราะห์ชาวท้าวเธอด้วยก๋านเสด็จไปรอรับตี้ฝั่งแม่น้ำจันทภาคานาที จันทภาคานาที พระเจ้ามหากัปปินะได้เสด็จมาเป๋นขบวนใหญ่ จ๋นเถิงแม่น้ำอาระวะปัจฉานาที อาระวะปัจฉานาที ซึ่งลึกคาวุธนึ่ง กว้าง 2 คาวุธ รับสั่งกับพวกอำมาตย์ว่า หมู่พวก เมื่อพวกเฮาเสียเวลาไปกับก๋านหารือ เหลือแพข้ามได้ ชาติย่อมนำไปสู่ชรา ชราย่อมนำไปสู่มรณะ หมู่เฮามีความสงสัยออกบวช อุทิศพระรัตนตรัย ด้วยอานุภาพแห่งพระรัตนตรัยนั้น ขอหื้อน้ำนี้อย่าได้เป๋นเหมือนน้ำเลย หื้อแข็ง ว่าอั้นเต๊อะเนาะ อธิษฐานว่าขอหื้อน้ำนั้นอย่าไปเป๋นเหมือนแม่น้ำเลย จากนั้นป้อก๊าวานิชตังหลายอธิษฐานระลึกเถิงพุทธคุณ ธรรมคุณ สังฆพุทธคุณว่า อิติปิโสภะคะวา เนี่ย เป๋นต้น พร้อมกับเสด็จไปบนหลังน้ำด้วยม้าสินธพปันตั๋ว ม้าตึงหมดก็วิ่งไปบนน้ำ หลังน้ำเหมือนวิ่งไปบนหลังแผ่นดิน อันนี้ก็เป๋นอานุภาพของพระพุทธรัตนะตี้ทรงอธิษฐานระลึก จากนั้นได้เสด็จไปเถิงแม่น้ำลีละวาหนานาที ซึ่งส่วนลึกและส่วนกว้างประมาณครึ่งโยชน์ ก็ทรงอธิษฐานแถมธรรมคุณว่า สวากขาโต แม่น้ำก็เป๋นน้ำแข็งแถม จากนั้นเสด็จเถิงแม่น้ำจันทภาคานาที ทั้งส่วนลึกส่วนกว้างประมาณโยชน์นึ่ง อธิษฐานระลึกเถิงพระสังฆคุณว่า สุปฏิปันโนภะคะวะโต สาวกสังโฆ จ๋นจบ อานุภาพพระไตรรัตน์แสดงความมหัศจรรย์ พระเจ้ามหากัปปินะและเหล่าอำมาตย์มุขมนตรี มีบุญญาวาสนาเก่าสั่งสมไว้นัก จิตใจ๋มั่นคงในพระไตรรัตน์อย่างนั้น ก็เป๋นเรื่องตี้เหลือเจื้อแต๊ๆ เมื่อท้าวเธอเสด็จข้ามแม่น้ำได้เถิงสามเตื้อ ครั้งตี้นึ่ง จิตระลึกเถิงแม่น้ำตี้พระพุทธเจ้าข้ามก็คือแม่น้ำรีนีละวาหนานาที ส่วนตี้สองก็แม่น้ำตี้จะข้ามก็คืออธิษฐานเอาไว้ว่า มาก็ได้ข้ามน้ำไปเป๋นแม่เนาะ แม่น้ำแต่ละแม่ก็ถือว่าข้ามด้วยม้า โดยบ่ น้ำนั้นบ่ละลายเนี่ยสักอย่างนะ แม่น้ำจันทภคานาที ลีลวาหนานาที แต่ละแม่น้ำ อานุภาพตังหลายก็ข้ามไปด้วยสบายสบาย พุทธเจ้าก็เตสนาธรรมเรื่องอนุปุพพีคาถา พร้อมกับเหล่าอำมาตย์ฟังจ๋นจบเตสนา ท้าวเธอและเหล่าอำมาตย์ตังนั้นก็ตั้งอยู่ในโสดาปัตติผล เป๋นอริยบุคคลระดับต้น ทูลขอบวช พระบรมศาสดาทรงตรวจดูว่าทั้งหมดมีบุญบารมี เรื่องการถวายผ้าจีวรมาแต่อดีตหรือไม่ ทรงหันแล้วว่ามีบุญด้านนี้สมบูรณ์ จึงประทานอุปสมบทหื้อด้วยทรงเหยียดพระหัตถ์ขวาออกตรัสว่า ท่านตังหลายจงเป๋นภิกษุมาเถิด ท่านตังหลายจงประพฤติพรหมจรรย์ เพื่อทำที่สุดแห่งกองทุกข์โดยชอบเถิด ทันใดนั้นเองทั้งหมดก็ทรงเพศเป๋นตุ๊เจ้า หรือบรรพชิต มีพรรษานับร้อย มีบริขารพร้อมมูล ด้วยอำนาจบุญที่บำเพ็ญกั๋นในอดีตชาติ มาถึงปัจจุบันชาติ พระนางอโนชาและภรรยาก็เช่นเดียวกั๋น พุทธเจ้าก็ทรงทราบว่าพระนางอโนชาข้ามน้ำจันทภาคานาทีแล้วก็ทรงทำอธิษฐาน ทำโดยก๋านประก๋านที่มหากัปปินะ จักบ่หื้อปรากฏพระองค์ พระนางเข้ามาเฝ้าบ่ทรงหันผู้อื่นใดนอกจากพระพุทธเจ้า พุทธเจ้าตรัสอนุปุพพีคาถาบางตั๋วเนาะ หื้อพระนางฟังพร้อมด้วยบริวาร จบเตสนาก็บรรลุกั๋นหมด อันเนี้ยญาติโยมสาธุชน อานุภาพแห่งพระรัตนตรัย หรือพระไตรรัตน์เป๋นฉัตรแก้ว ป้องเกศพบแต่เหตุความเจริญ ในเรื่องนี้ก็ถือว่าอำนาจแห่งพระรัตนตรัยหรือพระไตรรัตน์ เป๋นสิ่งที่เฮาต้านตังหลายจ๋ำเป๋นจะต้องนำไปไตร่ตรองพินิจพิเคราะห์ว่า ธัมมะปีติสุขังเสติ วิปัสสันเนนะเจตสา อริยปเวทิเตธัมเม สัทธารมตีบัณฑิตโต บุคคลผู้เอิบอิ่มในธรรม มีใจ๋ผ่องใส ย่อมอยู่เป๋นสุข บัณฑิตย่อมยินดีในธรรมตี้พระอริยเจ้าประกาศแล้วทุกเมื่อ อันนี้เป๋นอานุภาพแห่งพระรัตนตรัยหรือพระไตรรัตน์ ถ้าเฮามั่นคง เฮาหนักแน่น เฮาบ่หวั่นไหว เฮาบ่สะทกสะท้านในสิ่งตี้เป๋นจริง ดังตี้เปิ้นบอกว่า อำนาจแห่งพุทธรัตน์ก๋ำจัดตุ๊กข์น่ะ หื้อเถิงสุข สิริศักดิ์มีหลักฐานน่ะ อำนาจแห่งพระธรรมรัตน์ก๋ำจัดมาร หื้อสำราญผุดผ่องป๊นผ่องภัย อานุภาพพระสังฆรัตน์ก๋ำจัดโรค หื้อหายตุ๊กข์สิ้นโศก หื้อหายโศกสิ้นตุ๊กข์สุขสดใส อำนาจพระรัตนตรัยก๋ำจัดภัยบันดาลหื้อสุขสันต์ทุกท่านเถิด อันเนี้ยคืออำนาจแห่งพระพุทธรัตน์ก๋ำจัดตุ๊กข์ หื้อเถิงสุข อำนาจแห่งพระธรรมรัตน์ก๋ำจัดมาร หื้อสำราญป๊นผ่องภัย สังฆรัตน์ก๋ำจัดโรค นี่ หายตุ๊กข์หายโศกสิ้นตุ๊กข์สุขสดใส อำนาจแห่งพระรัตนตรัยก๋ำจัดภัยน่ะ ตุ๊กข์โศกโรคภัยน่ะ ตี้เฮาบ่ใค่ใต้ เฮาบ่ต้องก๋าน แต่ทั้งนี้ทั้งนั้นก็ถือว่าเฮาก็จะหลีกเลี่ยงบ่ได้เนาะ บางเตื้อบางครั้งบางโอกาสบางจังหวะเวลา เฮาก็จ๋ำเป๋นจะต้องยอมรับ เพราะกัมมุนาวัตตติโลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม กรรมดีก็เป๋นกุศลกรรม กรรมบ่ดีก็เป๋นอกุศลกรรม ซึ่งทุกคนทุกท่านจ๋ำเป๋นจะต้องฮู้เต้าเอาไว้ก๋าน ฮู้ตันเอาไว้แก้ จักบ่ได้ถลำผิดพลาดในก๋านดำเนินชีวิตของเฮาทุกคนทุกท่าน ทั้งนี้ทั้งนั้นก็ถือว่าดีชั่วอยู่ตี้ตั๋วเฮาทำ สูงต่ำอยู่ตี้เฮาทำตั๋ว ตั๋วดี ตั๋วบ่ดีก็อยู่ตี้เฮาละแทบจะทั้งสิ้น ฉะนั้นถือว่าทุกคนทุกท่านได้สร้างสิ่งตี้ดีตี้งามตี้เหมาะตี้ควร โดยสิ่งละอันพันละน้อย เริ่มต้นอยู่ตี้ตั๋วเฮาต้านตังหลาย มีตาน มีศีล มีภาวนา อย่างตี้ต้านกล่าวเอาไว้ว่า หื้อต้านได้ฮับศีลห้าประจ๋ำ อย่าหื้อศีลธรรม อย่าหื้อศีลธรรมใจ๋ดำต่ำต้อย ปาณาติปาสัตว์ตั๋วใหญ่น้อย อย่าได้ค่ำขาราวี อทินนาทาน เงินคำม้าจ๊าง อย่าได้ลักย่องยื้อถือเอา กาเมนั้นเล่า อย่าเล่นกู้คองเขา มุสาจุล่อลวงเอาล่ายอู้ สุราเมรัยกิ๋นแล้วจื้นสู้ ปาใจ๋ปังเปแตกยั่ว กั๋นกืนลงคอเก่งกล้ามานะ ต๊าตี๋ต๊าฆ่าฟันแตง ของมันเหล่านี้บ่ควรแสวง หื้อจักขอยำแยงศีลธรรมเน่อเจ้า จ๊างม้างัวควายเสือลายสัวกล้า ฝูงสัตว์นานาชนิด คนเอามาสอนอย่าฮู้อ่อนฤทธิ์ นำต๋ามสั่งผู้เป๋นนาย ทำหั้นทำนี่หลายจั๊นหลายสาย เป๋นลวงเป๋นลายปูนงืดเน่อเจ้า คนเฮาตังหลายญิงจายหนุ่มเฒ่า เปิ้นสอนบ่เอากำตุ้นจ๊า บ่อายสัตว์สิงห์ลิงจ๊างและม้า บ่ขายขี้หน้ากานาย เกิดเป๋นมนุษย์ สุดเสี้ยงจ๋ำหมาย สั่งมาบ่อาย ฝูงสัตว์ต่ำใต้ ฝูงสัตว์ต่ำใต้ อันนี้นำมาอู้เอิ้นเจริญพรหื้อบรรดาญาติโยม สาธุชนได้ยินได้ฟังรายก๋านเสียงธรรมก่อนหลับต๋า ก็มาเถิงช่วงสุดท้าย ก่อนนำรายก๋านจากท่านไป อู้เอิ้นเจริญพรเน่อ อยู่จุดไหนม่องใด โทรศัพท์ทักทายกั๋นมาได้เน่อ เป๋นก๋ำลังใจ๋หื้อซึ่งกั๋นและกั๋นตี้ 061-547-6539 ถ้ายังบ่หลับบ่นอนเตื้อ หรืออาจจะมีฝนตกบางท้องที่บางท้องถิ่นเนาะ อนุโมทนาในกุศลเจตนา ตอนก๋านกระทำบำเพ็ญหื้อเป๋นไป ตังนี้ตังนั้นก็เป๋นรายก๋านธรรมะตี้หื้อท่านตังหลายฟังแล้วก่อนนิทรา กึ๊ดจะได้ใค่จะเถิงโทรศัพท์มาได้เน่อ 061-547-6539 061-547-6539 นึ่งเสียงนึ่งสาย นึ่งก๋ำลังใจ๋ ถ้ายังบ่หลับบ่นอนหรือบ่ได้ไปตางนอกบ้านเนาะ เรื่องโควิดมีมาแล้วก็พยายามรักษากายวาจ๋าใจ๋ อยู่กับบ้าน กิ๋นกับข้าวกับป๋า อยู่กับบ้านกับจองกับครอบกับครัว ก็จะอยู่รอดปลอดภัย ตังนี้ตังนั้นก็ถือว่ารักษากาย สะอาดกายเจริญวัย สะอาดใจ๋เจริญสุขเนาะ น้อมเอิ้นเจริญพรเน่อ โทรศัพท์กั๋นเข้ามาก็ได้ หรือบ่ได้โทร บางท้องที่อาจจะมีฟ้ามีฝนเนาะ รายงานฝนเข้ามา ปี้น้องตางบ้านโฮ่ง เมื่อแลงนี้ทราบว่าฝนบ่ตกเนาะ ปี้น้องตางเจียงใหม่เป๋นจาใดพ่อง มันต่อเมืองลัง โทรกั๋นเข้ามาเน่อ 061-547-6539 061-547-6539 นึ่งเสียงนึ่งสาย นึ่งก๋ำลังใจ๋ ส่วนเรื่องยานั้นก็ร่วมทำบุญได้อยู่เน่อ ยังแถม 1,700 1,800 ก็จะครบจ๋ำนวน 10,000 พอดี ในก๋านจัดซื้อยา หลัวก็ยังทำได้อยู่ ตึกวันพูกเหมือนกั๋น ตึกวันเนี้ยหลัวนะ วันพูกแม่เจ้านี่ก็คงจะบ่ตันละ ตี 4 ก็จะจุดแล้วเนาะ สวดมนต์สวดหยังเรียบร้อยก็จะได้จุดเป๋นพิธีก๋านแจ้งดีขวายงามก็คงจะพอดีกั๋นเนาะ อันนี้ตังนี้ตังนั้นก็ถือว่าเป๋นส่วนนึ่ง เป๋นก๋ำลังใจ๋หื้อทุกคนเน่อ อ้าว เจริญปอน เจ้า โอนไปแล้วนะเจ้า 100 เจ้า ยาเจ้า เจ้า ฝนตกก่อเจียงใหม่ ตกกำเดียวเจ้า หยุดแล้วก็ โอ้ ลำปูนได้เป๋นเกิ่งชั่วโมงปู้นน่ะ อันนี้รับแล้ว รับแล้ว หายแซ่บแล้วเจ้า เจ้า ลมน่ะเจ้า ตี้เปิ้นบอกว่าแม่ลิงตกเยอะอะเจ้า เจ้า โมทนาเน่อ เจ้า สาธุ สาธุเจ้า เจ้า เจริญปอนโยมพิสมัย เจริญปอน ติดแล้วเน่อ 3956 โยมพิสมัย โทรเข้ามาใหม่เน่อ 061-547-6539 เจริญปอนแม่กันทินี เจ้า ไหว้สาเจ้า ท่านพระมหา เจ้า ฝน ตกขนาดเจ้า ตอนค่ำกะ เจ้า โอ้ ตั้งแต่กี่โมงมานี่ละ เจ้า เดี๋ยวนี้ก็ตกอยู่ เจ้า ตกอยู่เจ้า อันนี้ได้เกิ่งชั่วโมงอะ คืนนั้นเราขับรถตั้งเจ๊ามาตอนเย็น ตี 4 เนี่ยเจ้า อ๋อ ชุ่มเย็นเนาะ เจ้า โมทนาเน่อเจ้า เจ้า สาธุเจ้า เจ้า อ้าว โยมพิสมัย เจ้า ถ้าหนูได้เนี่ย เมื่อนั้นนะ พระเจ้าได้สอนท่าน มีเบอร์อยู่ทุกคนถ้าโทรเข้ามา จ้ะ อันนี้ใจ๊เบอร์เก่า ก็เลยจ๋ำได้นะ จ้ะ วันนั้นต้องขอบคุณมากๆ ตี้ต้านมาผ้าป่านะเจ้า เจ้า วันนั้นเจ้าได้โทรหาต้านสักกำ มาก็บอกต้านก็รอบเดียว ก็หันเปิ้นก่ำลัง เปิ้นอู้ไมค์อู้หยังก็หันตึงเณรลักษณ์อะ หันเปิ้นอู้ ก่ำลังอู้ไมค์อู้หยัง ตึงเณรลักษณ์ก็ก๋ายไปฉันข้าวอย่างนี้ เจ้า ได้ร่วมอนุโมทนาตวย เจ้า ก็ขอบคุณมากๆ ตี้มาเนาะ มาจากละปูนนี่ รู้สึกว่าสามท่านด้วยกั๋นเนาะเจ้า มีตุ๊ลุงยอง แล้วก็ตุ๊ลุงแดง ตุ๊ลุงเคเนาะ เจ้า ตุ๊ลุงยองเปิ้นมาเมื่อตอนละ อันนั้น อันนี้ต๋อนเจ๊า ต๋อนบ่ายก็มีงานไปตางหน้าเลย มาอย่าต๋อนเจ๊าเนาะ ต้านพระครูว่าอั้น มาต๋อนเจ๊า ปี๋หน้าค่อยว่ากั๋นใหม่ว่าอั้นน่ะ เจ้า โมทนาเน่อ เจ้า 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 ขอบคุณมากๆ เจ้า เจริญพร โยมพิสมัย อันอื่น 104 เนาะ ต้านอาจ๋ารย์สมัครก็ได้อู้กั๋นอยู่วันนั้นนะ พอดีอาตมาภาพก็ไปเป๋นประธานสวดหื้อ บ่ได้เป๋นเก๊านะ เป๋นประธานหื้อเน่อ นึ่งเสียง นึ่งสาย นึ่งก๋ำลังใจ๋ ในแหม 3 นาทีสุดท้ายเนาะ กึ๊ดจะได้ค่อยจะเถิง เจริญปอนแม่อุ๊ยผาย เจ้า ไหว้สาเจ้า วันนี้ม่วนขนาดเลย ฝนตกก่อวะเนี่ย ฝนตก ตกหลังแล้งแบบนี้นี่นั่น อันนี้ได้อย่าเกิ่งชั่วโมง อ่ะ ก๋ำลังอ้วน เจ้า เป๋นก๋ำลังใจ๋แม่เน่อ เจ้า โมทนาเน่อ เจ้า เจริญปอน เจริญปอน 3684 เนาะ ใผนี่ เจ้า โทรมาจากแม่แฝกสันทรายนะเจ้า แม่แฝกสันทรายชัดเจนดีเนาะ ชัดเจนดีเจ้า จะไปทำบุญกับท่านมหาวิษณุบ่อยๆ เจ้า เจ้า ไปกับวัดเจดีย์น่ะ เหมือนกับมาวัดจังก้ำหมดอะ ว่าเอาไป ไปกับบัดเจอตี้ไปตอนนั้นนะ ไปหลายเทื่อ คิวบ่ว่างได้ อันฟังเป็นวันนะเจ้า เจ้า แม่แฝกสันทราย เจ้า ทะเลนี่เจ้า ฟัง 96 ก็ฟังก่ะ 96 ก็ฟัง แล้วก็ตอนเย็นนี่มาฟัง 104 เนาะ 104 เจ้า เจ้า เป๋นก๋ำลังใจ๋โยมแม่เน่อ เจ้า เจริญปอน เอาละ สมสมัยได้เวลา รายก๋านอื่นพวกก็ตวยหลังมาเนาะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเตภวัตวันตรายโย สุขีทีฆายุโก พุทโธโยแคล้วคลาด ธัมโมโยแคล้วคลาด สังโฆโยแคล้วคลาด อายุวัณโณสุขัง พลัง ขอเจริญพร